บายดีพ่อแม่พี่น้อง สั่น สบายดีพี่น้อง น้องสิไปนำเฮาได้นี่นะ สิไปทำบุญขึ้นบ้านใหม่พี่น้อง พระเจ้าสิขึ้นบ้านใหม่ หลังละหลายล้านเติบอยู่ได้เนาะ โอ้ย บ่แม่นอยากขอ 10 ล้านบ่จัก หลังละหลายล้าน หลังละหลายล้าน รวยที่สุดในหมู่บ้านเฮา หนทางไป มีทหารแล่นนำอีก ฝนกะตก สิไปขึ้นเฮือนงาม ฝนบ่ตก บ่ได้ย้านแต่พระอันนี้ข่อย เฮากะลบ เฮากะลบเมือมันแล้วเฮาอะ มันลบบ่ เปียกเบิดนะข่อยนะ คันจ้องข่อยบ่หุม คันจ้องโตคือคัก เธอไปซื้อซะนะ เดียว มาสิเปลี่ยนให้ เท่าไหร่นะ 100 อ้าว น้องแคทใจดีเปลี่ยนจ้องให้เฮา เฮาตัวใหญ่มันบ่หุมเด้ จ้องอันน้อย น้องนำไปเบิ่งนำกัน มาตลาดกล้วยแล้วโตทางนอกไหน โตทางนอกก็ โอ้ย เขาก็จับไปแหละเนาะเฮ้ย มันฝนตก หนทางพี่น้องย่างไปได้ ไม่จะบ่ถอดเกิบใส่มือพี่น้อง หนทางโคตรโหด ยังไคอยู่ เฮาไปเอาเครื่องเมื่อวานนี่ โอ้ย ว่าสิไปใส่บาตร แต่ว่าเขาเจ้าใส่แล้ว แล้วบ่จัก ไม่พอออกมาเติมเพิ่ม พอออกมาก่อนเฮา เปิดแผลยัง โอ้ย ลืมแต่เมื่อคืนนี่ ฝนตกห้ามข้าวสุก ซ้ำมันสิหล่น ข้าวบ่สุกบ่ตก ของเฮาน่ะจนกรอบจนแล้วหัวมัน ยามดำก็บ่สุก ยามดำก็บ่ตก ให้ดูแต่น้ำ ยามดำก็บ่ตก เดี๋ยวไปฮอดงานจั่งสิเปิดใหม่พี่น้อง มาฮอดแล้วพี่น้อง บ้านใหม่ที่เฮาสิมาขึ้นนะ มาฮอดแล้ว บ่อนร้านค้าแหละพี่น้องเอ้ย บ่อนเฮามาซื้อของนี่แหละ เพิ่นหาก็สิขึ้น มาแล้วนี่มีนักข่าวได้บ่ ฝนก็ตกเปื้อนๆ โอ้ย ทหารมานำ เฮาไล่ก็บ่ไปละ สาวไล่ให้แน่ สร้างเสือ ปลาแลนมาผู้เจ้าแล้วบัดนี้ เมือไว้เบิ่ง เบิ่ง เบิ่ง มานำผู้เจ้า เออ ไล่ไปโลดละ สาวมันออกนอกพุ้น ผู้เจ้าไล่บ่ไปพี่น้อง ต้องให้คนอื่นไล่ บ่อนเพิ่นเฮ็ดอยู่เฮ็ดกินอันนี้ สิบ่ได้เว้าบรรยายเด้อพี่น้อง ขออภัยหลายๆ เด้อ กำลังสิแห่พี่น้อง ไม่ไปคือดื้อแท้นี่ โอ้ย เบิ่งแม่สิถ่ายรูป ย่างก่อน ย่างก่อน มันกี่แม่นี่ ย่างก่อน กำลังแห่พี่น้อง เดี๋ยวเฮาสิพาเขาไปเบิ่งข้างในอีกเนาะ ว่าจะ เอ๊ะ สิกล้าเขาบ่เนาะ ย่านเฮือนเขาเจ้าเปื้อน แห่อยู่สามรอบแล้วก็ขึ้นพี่น้อง หลังใหญ่โพดโพ ราคาหลัก 10 ล้านว่าซั่น มันตันเลย มันตันก็เลย เออ มันก็ส่ำเขาเลยนะเฮ้ย เนาะ ทะลุฝั่งนั่น บ่มีหนทางลัดไปพี่น้อง โอ้ย เฮือนครัว มันบ่มีทางไปเลยพี่น้อง หลังบ้านมันคากำแพงก็เลยลัดไปในเฮือนครัว ส่ำขึ้นของเก่าเลยเนาะ โอ้ย ตาย้าน เอาแรกไปป้าเกิดใส่บาตร จักรอบหน้าจังเบิ่ง นั่นแหละเนี่ยกูมันจะเมื่อยไว้นะ เบิดปุ๊กน้อยแล้วปุ๊กใหญ่บ่บาดนี้ คุณป้านะใส่เสะ หาก็ได้สองหอบพี่น้อง โอ้ย หลานไผเด้ คือมาโหดแท้ โอ้ย หาก็ได้หอบหนึ่งพี่น้อง เดี๋ยวเอาสิพักกล้องแห่นำเพิ่นก่อน สามหอบพุ้นแหละ หอบที่สามพี่น้อง หอบที่สามขึ้นเลย ตำหักตำน้ำสาว อ้วนเอ้ย สาวสำน้อยนี่ มึงอย่าปาได้นั่ง คันปาเลยไม่สิ เจ๊ดำ เป็นเฮือนงามก่อนพี่น้อง เฮือนก็จะเอาสิบ่เปื้อนบ่เนาะ หอยวันนี้นะ พุ้นพุ้นเอาไปตั้งไว้พุ้น คะแนนอย่าลืม ตัวขึ้นเทิงเทียนค่ะ บรรยากาศข้างในขึ้นเทิง ตัว ใจสั่น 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 ใจสั่นพี่น้อง มันหรูหราโพด เพื่อได้สิจะได้นี่นะ ดอกไฟ ยังเฮ้ย นี่นะ โซฟานี่ อยู่อันปากเซ งามแท้ เท่าใด 2 ล้านปลาย 2 ล้านปลายว่าซั่นพี่น้อง เบิดสุดนี่ 2 ล้านปลาย โซฟา 2 ล้านปลาย ไปไสล่ะสาวทางนั้นน่ะ ออกนอกนะ เออ ทางนั้นก็มีห้อง ปาด ทำประตูเห็นเป็นยังอยู่ ไปดูใคร ขึ้นเทิงเลยบัดเฮ้ย ใจสั่น ไปขึ้นก่อนแม่ บ่ได้บรรยาย ขอโทษขออภัยเด้อพี่น้อง โอ้ย ไปขึ้นเฮ้ย ขึ้นก่อนแม่ไว้ อยู่ข้างบนเด้อพี่น้อง เพราะว่าเอาลงไปนี่ก็ใส่บาตรเนี่ย คันว่าใส่บาตรแล้วจะผูกก็ได้ เนาะ มันต้องใส่บาตรก็พอสวย พี่น้องเอ้ย เกือบเอาหงายหลังตกบันได ตื่นเต้นแฮง บาดอีหยังเนี่ย ไปเพิ่น แกงไว้เลยเด้อ ก็สิบ่เห็นยำ สองแล้วอ่ะ ยังไง อันนี้ก็ห้องหนึ่งอีกบ่ ปาด หลายห้องอันนี้พี่น้อง อันนี้ห้องน้ำ อันนี้ห้องจ้า โพด โพด เอ้า ห้องน้ำ นอนสี่คนพอดี นอนสี่คนพอดี อันทางลุ่มอันน่ะ สูงโพดโพ ลุงสี ห้องไผเฮ้ยนี่ ห้องอีด้าบ่ฮู้ว่าได้ หอมเลยเนาะ เขาจะสี หลังจากแห่ขึ้นเฮือนแล้ว แล้วก็สิพากันมาใส่บาตรพี่น้องมัน แต่ว่าเฮากับของเพิ่นให้ใส่บาตรสามเข่ง สามตะกร้า แต่เฮาบ่ได้เอานั่นดอก เฮาซื้อมาใหม่ เฮาซื้อเองเนาะ ที่ยืนอยู่นี่สิเป็นเจ้าของบ้านเนาะพี่น้อง ผู้ชายเสื้อสีขาว ส่วนผู้หญิงอันเสื้อสีดำพายกระเป๋า เป็นเมียเพิ่น ล้ม กาหากวน นี่พี่น้องผู้เจ้าเพิ่น นี่พี่น้องเจ้าของเรือน อันนี้สิเป็นลูกสาวเจ้าของเฮือน ให้เจ้าของเฮือนใส่ก่อน เข้านี่ บาทสวรรค์นี่ใส่แต่เงิน นี่เข้าแต่นี่ไป ทั้งเข้าทั้งเครื่อง เอ๊ะ อันนี้เจ้าของเฮือนเป็นเมียเพิ่น ศิลวัตรใส่แล้ว เสื้อขาว เข้าประจำบาท ผัวก็เสื้อขาว เมียก็เสื้อขาว เตรียมศิลวัตร พอดำก็ใส่ข้อยนี่ก็ใส่นั่นแหละ เสื้อขาวเป็นเมียเจ้าของเฮือน เจ้าของเฮือนคือกัน อำลาพาจากเด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่เด้อ สบายดี เฮากะสิไปใส่บาตรก่อน เอา